పరిశుద్ధుడా జీవాధిపతి మీకు వందనాలు. ఈ ప్రత్యేకమైన సమయంలో ప్రభువా మిమ్మల్ని స్తుతించడానికి, ఘనపరచడానికి, మీ వాక్యమును ధ్యానించడానికి మీరు మా ఎడల చూపిన మహా గొప్ప కృప కొరకై కృతజ్ఞతలు చెల్లిస్తూ ఉన్నాను తండ్రి. మరి ఒకసారి మీ వాక్యం ఎదుట, మీ బిడ్డల ఎదుట మీ ప్రతినిధిగా నిలబడే అవకాశాన్ని నాకు ఇచ్చినందుకు కోట్ల కొలది స్తుతులు చెల్లిస్తూ ఉన్నాను తండ్రి. నన్ను మీ శిలువ చాటున మరొకసారి మరుగుపరచండి. నా ప్రాణాత్మ శరీరములను మీ స్వాధీనమందు ఉంచుకోండి. ప్రతి మాట అనేకులను దర్శించేదిగా మీరు మార్చండి. మీరు మాత్రమే మహిమ తెచ్చుకొనమని యేసయ్య నామములో ప్రార్థించి అడిగి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. ప్రియమైనటువంటి వారులారా, ఈ సంవత్సరం మన ధ్యాన అంశం ఏమిటి? పునరుద్ధరించబడుట, రెస్టోరేషన్. మనం ధ్యానం చేయడానికి ఎన్నుకున్న వాక్య భాగం ఏంటి? నీవు నా తట్టు తిరిగిన ఎడల నీవు నా సన్నిధిలో నిలుచున్నట్లు నేను నిన్ను తిరిగి రప్పించును. గత వారము దేవుని వాక్యమును మనం ధ్యానం చేసుకుంటూ, పోయిన వారం రిపబ్లిక్ డే, అందుకని రిపబ్లిక్ డేని ఉపోద్ఘాతంగా తీసుకొని ఆదాము హవ్వల జీవితంలో జరిగినటువంటి కొన్ని విషయాలని మీ ఎదుట నేను జ్ఞాపకానికి తెచ్చాను. గత వారం వాక్య భాగాన్ని మరలా ఒకసారి మరలా ఒకసారి మీ జ్ఞాపకానికి తీసుకురావడానికి ప్రయత్నం చేస్తాను. ఆదాము దేవుని చేత సృష్టించబడిన వాడైనప్పటికీ దేవుని మాటను మీరి మానవ జాతి మొత్తము అపవాది యొక్క బానిసత్వంలోనికి వెళ్ళిపోయేటట్టు చేశాడు. ఒక్కడే పాపం చేసింది, ఆదామే. కానీ ఆదాము యొక్క వంశములో నుంచి వచ్చినటువంటి ప్రతి ఒక్కరికి అది వంశపారంపర్యమైనటువంటి వ్యాధిలాగా వ్యాపించి పాపము మానవులందరిలోనికి విస్తరించడము ప్రారంభమైంది. దీన్నే పరిశుద్ధ గ్రంథంలో చదివినప్పుడు ఆది పాపము అన్నారు. ఫస్ట్ జానరాజు గారు వాక్యం చెప్పినప్పుడు ఈ పాపాలన్నిటిని గురించి మీకు వివరించారు. ఎంతమందికి గుర్తున్నాయి? ఎవరికి గుర్తులేవా? గుర్తున్నాడు ఒకసారి చేయొద్దు. 1 2 3 4 అంతే. ఆదాము చేసినటువంటి మొట్టమొదటి పాపమును ఆది పాపము అన్నారు. ఈ ఆది పాపము వలన ఏం జరిగింది అంటే, ఆదాము పాపం చేసినందువలన ఆదాము యొక్క సంతానముగా ఎవరైతే పుడుతూ ఉన్నారో వాళ్ళందరి లోపలికి ఈ పాపము ప్రవేశించడము ప్రారంభమైంది. అదొక వంశపారంపర్యమైనటువంటి రోగము లాగా అనేక మంది యొక్క జీవితాల్లోనికి ప్రవహించడం ప్రారంభించింది. చాలా మంది మన వాళ్ళు అంటూ ఉంటారు, నేను ఏ పాపము చేయలేదు, ఏ తప్పు చేయలేదు, కాబట్టి నేను దేవుడి దగ్గర క్షమాపణ అడగాల్సిన అవసరం లేదు, దేవుడి దగ్గరికి పోవాల్సిన అవసరం లేదు అని చాలా మంది అనుకుంటూ ఉంటారు ప్రియులారా. కానీ జ్ఞాపకం పెట్టుకోనండి, ఆదాము అనబడినటువంటి మన పితరుడు, మూల పురుషుడు పాపము చేసి ఉన్నాడు కనుక ఆ పాపము వంశపారంపర్యమైనటువంటి వ్యాధిలాగా మానవులందరిలోనికి పాపము యొక్క స్వభావము ప్రవేశించింది. ఉదాహరణకు చెప్తాను, షుగర్ వ్యాధి ఉంది. డాక్టర్ దగ్గరికి ట్రీట్మెంట్ కోసం వెళ్తే డాక్టర్ అడుగుతాడు, మీ ఇంట్లో ఎవరికైనా షుగర్ ఉందా అని అడుగుతాడు ఫస్ట్. ఎందుకంటే అది మీరు తింటున్న ఆహారం వల్ల వచ్చిందా, లేకపోతే వంశపారంపర్యంగా మీ పితరుల్లో నుంచి మీకు సంక్రమించిందా, ఇది ముందు తెలుసుకోవాలి. ఎందుకంటే వంశపారంపర్యంగా వచ్చినటువంటి దాన్ని రూపుమాపడం ఎవరి వల్ల కాదు. దాన్ని తొలగించడానికి మానవుని యొక్క అధ్యాయంలో గుణపరచడానికి ఎటువంటి వైద్యము లేదు. అందుకని వంశపారంపర్యంగా వచ్చేటువంటి ఏ వ్యాధి అయినా సరే దాన్ని గుణపరచడానికి మన దగ్గర ఎటువంటి మందులు లేవు, కానీ కంట్రోల్ చేయగలం, దాన్ని మన యొక్క అదుపులో పెట్టుకోగలం, అంతవరకు మాత్రమే చేయగలం. ప్రియమైనటువంటి వారులారా, ఈ ఆదాము చేసినటువంటి మొట్టమొదటి పాపము
మానవ జాతికి ఆది పాపము అనబడినటువంటి ఈ పాపము మానవ జాతి మొత్తానికి విస్తరించడం ప్రారంభించింది. తన ద్వారా ఎంతమంది మానవులు ఈ లోకంలో జన్మిస్తూ ఉన్నారో ఆ మానవులందరి లోపలికి ఆదాము యొక్క ఈ పాపము ప్రవేశించడము ప్రారంభమైంది. ఆదాము పాపం చేశాడు కనుక ఆదాము యొక్క పాపము మనలోనికి ప్రవేశించింది. ఆదాము శిక్షను అనుభవించాలి కనుక ఆదాముతో పాటు దేవుడు అనుగ్రహించే మరణ శిక్షను ఎవరు అనుభవించాలంట? మనము కూడా అనుభవించాలి. ఇప్పుడు మనం క్వశ్చన్, ఆదాము కదా పాపం చేసింది, ఆదాముతోనే పనిష్మెంట్ ఇచ్చేస్తే మమ్మల్ని ఎందుకు దానిలో కలపడం, మమ్మల్ని ఎందుకు దానిలో భాగస్వామ్యం చేయడం అని అంటే, ఆదాము చేసిన ఈ పాపము ఆదాముకి పరిమితం అయిపోలేదు, అది విస్తరించింది. ఎవరెవరికి విస్తరించిందంటే లోకములో ఆదాము ద్వారా జన్మించినటువంటి ప్రతి మనిషిలోనికి అది పాకడం ప్రారంభమైంది. అందుకనే మనము కూడా పాపం చేయడము ప్రారంభించాం, మనం కూడా పాపం చేయడము ప్రారంభించాం. అందుకనే రోమపత్రిక 3వ అధ్యాయము 11వ వచనంలో ఇలా అంటూ ఉన్నాడు. రోమపత్రిక 3వ అధ్యాయము 11వ వచనం, నీతిమంతుడు లేడు, ఒక్కడు కూడా లేడు, గ్రహించువాడు ఎవడును లేడు. 23వ వచనం కూడా చదువుకుందాం. ఏ భేదము లేదు, అందరూ పాపము చేసి దేవుడు అనుగ్రహించు మహిమను. వాక్యంలో మనం చదువుతున్నాము, ఏ భేదము లేదు, స్త్రీ భేదము పురుష భేదము లేదు, రంగు భేదము ఏమాత్రము లేదు. భూలోకములో ఎంతమంది ఉన్నప్పటికీ మనమందరము కూడా పాపము స్వభావం కలిగి ఉన్నవారం కనుక ఆ స్వభావం వలన మనకు తెలియకుండానే మనం ఏం చేసామంట? పాపము చేశాం. అందుకనే అందరూ పాపము చేసి దేవుడు అనుగ్రహించు పరలోకము అనే మహిమను పొందలేక పోతూ ఉన్నాం. అదే పోయిన వారం మనం చూసినటువంటి విషయం. ఆదాము దేవుని యందు భయభక్తులు కలవాడుగా జీవించాలి. కానీ ఎప్పుడైతే ఆదాము దేవుని ఎదుట పాపము చేశాడో దేవుడు ఆదామును శిక్షకు పాత్రుడిగా చేశాడు. మానవ జాతి మొత్తాన్ని ఇప్పుడు ఆదాము శిక్షకు పాత్రులుగా చేశాడు. మనము మనల్ని దేనికి లోపరుచుకుంటామో అది మనకు యజమాని అవుతుంది. మనకు దేనికైతే మనం లోపరుచుకుంటామో అది మన మీద పరిపాలన చేస్తుంది. మనం దేవునికి లోపరుచుకుంటే దేవుడు మన మీద పరిపాలన చేస్తాడు. అపవాదికి లోపరుచుకుంటే అపవాది మన మీద పరిపాలన చేస్తాడు. డబ్బుకు లోపరుచుకుంటే డబ్బు మనల్ని పరిపాలించడం ప్రారంభిస్తుంది. మనము మన భర్తకు లోపరుచుకుంటే మన భర్త మనల్ని పరిపాలిస్తాం. అదే వాక్యంలో మనము చదువుతూ ఉన్నాం. చదువుకుందాం ఒకసారి మరొక వాక్యమును అందులో నుంచి చదువుదాం. 16వ వచనం చదువుమా. ఆదికాండం 3:16. ఆయన స్త్రీతో నీ ప్రయాసమును నీ గర్భవేదనను నేను మిక్కిలిగా హెచ్చించదును, వేదనతో నువ్వు పిల్లల్ని కంటావు, నీ భర్త ఎడల నీకు వాంఛ కలుగుతుంది. ఆయన నిన్నేం చేస్తాడంట? నీ భర్తకి నువ్వు లోబడి ఉంటావు, నీకు వాంఛ కలుగుతుంది కాబట్టి అతను నిన్నేం చేస్తాడంట? పరిపాలిస్తాడు. ప్రియమైనటువంటి వాళ్ళారా, దేవుడు ఏ మాటని కూడా అనవసరంగా మాట్లాడు. ఎందుకంటే దేవుని మాట చాలా శక్తివంతమైనది. ఎంత శక్తివంతమైందంటే ఒకసారి దేవుని నుంచి మాట బయలు పెడితే తన పని పూర్తి చేసేదాకా అది తిరిగి ఆయన దగ్గరికి వెళ్ళదు అని యెషయా గ్రంథంలో రాయడాన్ని మనము చూస్తాం. కీర్తనల గ్రంథంలో మరొక చోట చెప్తాడు, యెహోవా వాక్కు బహు వేగముగా పరిగెత్తుచూ ఉన్నది అని అంటాడు. దేవుని వాక్యము చాలా వేగంగా పరిగెత్తుతుందంట తన పనిని చేయడానికి. కనుక దేవుని నోటి నుంచి ఆశీర్వాదమునైనా మనం పలికించగలిగితే
ఆ మాట బహువేగంగా పరిగెత్తి ఆ పనిని మన జీవితంలో నెరవేరుస్తూ ఉంది. అయితే మానవుడు ఏం చేశాడంటే దేవునికి తనను తాను లోపరుచుకోవలసినది పోయి అపవాదికి తనను తాను లోపరుచుకున్నాడు. అపవాదికి తనను తాను లోపరుచుకోవడం వలన అపవాదికి తన మీద పరిపాలించేటువంటి అధికారమును ఇచ్చేశాడు. మానవుడు దైవ ఆజ్ఞకు లోబడి ఉంటే దేవుడే మనకు యజమానుడుగాను పరిపాలకుడుగాను ఉండేవాడు. కానీ దురదృష్టం, తనను తాను అపవాదికి లోపరుచుకున్నాడు కనుక ఇప్పుడు మనమందరము అపవాది యొక్క దాస్యత్వములో, బానిసత్వములో ఉన్నాం. ఇందులో నుంచి మనల్ని బయటికి తీసుకొచ్చేటువంటి అవకాశమే లేదు. ఇందులో నుంచి మనంతటి మనం బయటకు వచ్చేటువంటి అవకాశము లేదు. ఎందుకంటే మనమే వెళ్ళి ఆ బానిసత్వంలో చిక్కుకొని పోయాం. ఇప్పుడు ఈ బానిస బ్రతుకు నుంచి మనల్ని బయటకు తీసుకొని రావడానికి, మన జీవితాన్ని పునరుద్ధరించడానికి దేవుడు ఒక యాగమును చేశాడు. ఇది పోయిన వారం మనం ఆపినటువంటి వాక్య భాగం. జ్ఞాపకం వచ్చింది అన్నోళ్ళు ఒకసారి దేవుని స్తోత్రం చెప్పండి. దేవుడు మన జీవితాల్లో మనం అపవాది యొక్క బానిసత్వంలో ఉంటే ఆ బానిసత్వం నుంచి మనల్ని బయటకు తీసుకుని రావడానికి ఏం చేశాడంట? ఒక యాగమును చేశాడు. ఈ యాగములో ఎలా చేస్తూ ఉన్నాడు? యాగములు చేయడానికి దేవుడు ఎన్ని రకాల అడ్జస్ట్మెంట్స్ ని చేయాల్సి వచ్చింది, ఎంతమందిని సంతృప్తి పరచాల్సి వచ్చింది, ఎంతమంది దగ్గర దేవుడు బ్రతిమలాడుకోవాల్సి వచ్చింది, ఎంతమంది దగ్గర తనను తాను తగ్గించుకోవాల్సి వచ్చింది. ఇవన్నీ కూడా పునరుద్ధరణలో ముఖ్యమైనటువంటి భాగం. మనం వచ్చి యేసయ్య దగ్గరికి వచ్చి అయ్యా ప్రభువాని క్షమించేసి అనేసి పరలోకం వెళ్ళిపోతూ ఉన్నావు. కానీ నీకు అది సులభంగా కనబడుతుంది, కానీ నేను క్షమిస్తున్నాను అని చెప్పడానికి యేసయ్యకి అది సులభంగా లేదు. ప్రియమైనటువంటి వారులారా, ఒక ఎగ్జాంపుల్ చెప్తాను. ఒకరోజు యేసయ్య ఒక ఇంట్లో కూర్చొని దేవుని వాక్యాన్ని బోధిస్తూ ఉన్నాడు. కపెర్నహూములో ఇంటి ముందంతా జనాలు వచ్చేసారు. యేసయ్య ఉండే దగ్గరికి ఒక పక్షవాతం కలిగిన వాడిని తీసుకొని రావడానికి కొంతమంది ప్రయత్నం చేశారు. వీలు పడ్డ జనాలు లోపలికి వెళ్ళనివ్వట్లా, కిక్కిరిసిపోయాం. అందుకని వాళ్ళు ఒక ఐడియా వేసుకున్నారు, మనం ఇంట్లో లోపలికి జనాలను నెట్టుకుంటూ పోలేవురా, ఇంటి పైకప్పు ఇప్పేసి నేరుగా యేసయ్య దగ్గరికి మనిషిని తిప్పుదాం అనుకొని ఇంటి పైకప్పు ఇప్పేసి పడకతో సహా మొత్తం మనిషిని అలాగే యేసయ్య ముందుకు దించారు. పైన 4 స్నేహితులు పట్టుకొని ఉన్నారు. లోపల చాలా మంది వాక్యం వింటా ఉన్నారు. పైనుంచి దిగొస్తున్నటువంటి మనిషిని యేసయ్య చూశాడు. చూసి చూడగానే యేసయ్య అని చూసి అన్నాడు, కుమారుడా, నీ పాపములు క్షమించబడి ఉన్నాయి అన్నాడు. అక్కడ ఉన్నటువంటి వాళ్ళందరికీ సర్ప్రైజ్, ఆశ్చర్యం. ఎందుకంటే పాపమును క్షమించేటువంటి అధికారం కలిగిన వాడు ఎవరంట? దేవుడు ఒక్కడే. హల్లెలూయా. పాపము చేస్తుంటే దాన్ని క్షమించేటువంటి అధికారం ఎవరికి ఉందంట? దేవునికి ఒక్కడికే ఉంది. ఎందుకు దేవుడికి ఒక్కడికే ఉంది అని అంటే నేను మీకు విషయం చెప్తాను. ఇప్పుడు రాజా నాకు విరోధంగా ఏదైనా పాపం చేస్తే బాధపడింది ఎవరు? ఆ పాపం వలన నేను. ఇప్పుడు రాజేష్ గారికి పోయి నన్ను క్షమించు అని అంటే నాకు దీనికి ఏమన్నా సంబంధం ఉందా అని అంటాడు. అంతేనా కాదా? ఎందుకంటే నువ్వు నన్ను కొట్టలా, నన్ను తిట్టలా, నన్ను ఏమన్నా, నాకు విరోధంగా నువ్వు ఏమి పాపము చేయలా. కానీ నువ్వు నా దగ్గరికి వచ్చి సారీ చెప్పడంలో ఉపయోగం ఏముంది? కాబట్టి నేను నిన్ను క్షమించడానికి నాకు అధికారము లేదు. ఎవరికి అధికారం ఉంటుందంటే ఆ పాపం వల్ల ఎవరైతే బాధించబడ్డారో, ఆ పాపం వల్ల ఎవరైతే హృదయం గాయపరచబడిందో, ఎవరైతే కన్నీళ్లు విడిచారో, ఎవరైతే దుఃఖపడ్డారో వాళ్ళకు మాత్రమే నిన్ను క్షమించేటువంటి అధికారము ఉంది. ఎవరు బాధపరచబడ్డారంట మన పాపం వలన? దేవుడు బాధపరచబడ్డాడు. ప్రియమైనటువంటి కుమారుడుగా మనల్ని సృష్టించుకుంటే ఈ లోకంలో మనం ఆయన మీద తిరగబడ్డాం.
అయినటువంటి ప్రతిఫలముగా ఆయన దుఃఖపడ్డాడు, వేదన పడ్డాడు, బాధపడ్డాడు. ఆ బాధ దేవునికి మాత్రమే ఉంది. ఇప్పుడు వీళ్ళకి అర్థమవుతుంది. ఎవరు చెప్తున్నారంట, కుమారుడా నీ పాపములు క్షమించబడి ఉన్నాయని యేసయ్య వచ్చి అంటున్నాడు. ఇప్పుడు వాళ్ళు అంటున్నారు, దేవుడికి విరోధంగా కదా మనం పాపం చేసింది, వీడు దేవునికి విరోధంగా కదా పాపం చేశాడు, మరి యేసుక్రీస్తు నేను క్షమిస్తున్నాను అంటూ ఉన్నాడే, ఇది ఎలా సాధ్యపడుతుంది అని వాళ్ళు మనసులో అనుకుంటూ ఉండగా యేసయ్య అంటున్నాడు, పాపములను క్షమించుటకు మనుష్య కుమారుడికి భూమి మీద అధికారము కలదు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. దాని అర్థం ఏంటో తెలుసా? పాపములను క్షమించడానికే దేవుడు ఈ లోకములోనికి నన్ను పంపించాడు అని చెప్తున్నాడు. హల్లెలూయా. దాని అర్థం ఏంటో తెలుసా? ఇదిగో దేవాతి దేవుడు తన ప్రతినిధిగా ఈ లోకములో మనుషుడు చేసినటువంటి ప్రతి పాపమును క్షమించడానికి నన్ను పంపించాడు. నశించిన దానిని వెతికి రక్షించడానికి నన్ను పంపించాడు. పాపము చేసినటువంటి ప్రతి మానవుని యొక్క పాపమును క్షమించడానికి నన్ను పంపించాడు. ఈ లోకములోనికి నేను రావడం యొక్క ముఖ్య ఉద్దేశం ఏంటో తెలుసా? మనుషుల యొక్క పాపములను విడిపించడానికి. అందుకనే యేసయ్య పుట్టినప్పుడు ఏమని చెప్పారంట? యేసయ్య పుట్టినప్పుడు అందరి ఇళ్ళకి వచ్చినాం, కేరళస్ ఆ పాటలు పాడుకుంటూ వచ్చాం. అప్పుడు దివ్యమ్మ ఒక వాక్యం చదివింది. ఏం వాక్యం దివ్యమ్మ? నేడు దావీదు పట్టణమందు రక్షకుడు మీ కొరకు పుట్టి ఉన్నాడు, ఈయన ప్రభు అయిన. దాంతో ఇంకొక వాక్యం చదివి, దాంతో ఇంకొకటి కూడా చదివి. తన ప్రజలను వారి పాపముల నుండి విడిపించును గనుక ఈయనకు యేసు అని పేరు పెడతారు. యేసు అని పేరు ఎందుకు వచ్చిందంట? తన ప్రజలను వారి పాపముల నుంచి రక్షించడానికి వచ్చాడు కాబట్టి ఈయనకి యేసు అని పేరు పెట్టబడింది. మనుషులు చేసినటువంటి ప్రతి పాపమును క్షమించడానికి వచ్చాడు కాబట్టి ఆయనకు యేసు అని పేరు పెట్టబడింది. అందుకనే ఈ యొక్క వాక్య భాగంలో ఆయన అంటూ ఉన్నాడు, మనుష్య కుమారుడికి పాపములను క్షమించడానికి అధికారము కాదు. నేను చెప్పాను, దేవుడు ఒక యాగాన్ని ప్రారంభించాడు. ఎలా మొదలు పెట్టాడు ఆ యాగమును అంటే, మనుష్యులను క్షమించేటువంటి యాగం. నేనైతే క్షమించమని అడుగుతూ ఉన్నా, కానీ క్షమించాలంటే నాకు అధికారం కావాలి. ఆ అధికారాన్ని ఎలా పొందాలి, ఎలా పొందితే ఇతరులను క్షమించగలిగేటువంటి మనసు మనకు వస్తుంది. ఎందుకంటే పునరుద్ధరణ అనేది ఊరికే మనం అనుకున్నంత సింపుల్ కాదమ్మా. దేవుడు దీని వెనక కొన్ని తరాల, కొన్ని యుగాల యొక్క రహస్యాన్ని దాచిపెట్టాడు. దాన్ని మనం ధ్యానం చేస్తూ ఉన్నాం. దేవుడు ఆదాముతో ఇలా అంటూ ఉన్నాడు. చదువుకుందాం ఒకసారి. ఆదికాండము 2వ అధ్యాయము 15వ వచనం నుంచి చదువుదాం. మరియు దేవుడైన యెహోవా నరుని తీసుకొని ఏదైనా తోటను సేద్యపరచుటకు దాన్ని కాయుటకు దానిలో ఉంచాడు. మరియు దేవుడైన యెహోవా ఈ తోటలో ఉన్న ప్రతి వృక్ష ఫలమును నీవు నిరభ్యంతరముగా తినవచ్చును, అయితే మంచి చెడ్డల తెలివినిచ్చు వృక్ష ఫలములను నీవు తినకూడదు. నీవు వాటిని తిను దినమున నిశ్చయముగా చచ్చుదవని నరునికి ఆజ్ఞాపించను. వాక్యంలో చెప్తున్నాడు, ఆదాముతో మాట్లాడిన మొదటి మాట ఆయన అంటున్నాడు, అన్ని తిను, సంతోషంగా ఉండు, తోటని బాగా సాగు చేయి, పండ్లు వస్తే అన్ని నీకే అని చెప్తూ ఇవన్నీ నువ్వు తిను, కానీ ఆ మధ్యలో ఒక చెట్టు ఉంది, దాని జోలికి మాత్రం నువ్వు వెళ్ళొద్దు, దాని జోలికి నువ్వు వెళ్ళొద్దు అన్నాడు. ఇది ఆజ్ఞ. దేవుడు చెప్పాడు ఇంకా జాగ్రత్తగా, పొరపాటు నువ్వు వెళ్ళిపోతావేమో, దాన్ని తిన్న రోజున ఏమైపోతావంట? చచ్చిపోతావు. దాన్ని తిన్న రోజున ఏమైపోతావు? చచ్చిపోతావు. ఇప్పుడు దేవుడు ఆజ్ఞాపించి వెళ్ళిపోయాడు. ఆదాము ఆజ్ఞని అతిక్రమించాడు. 1 యోహాను పత్రిక 3వ అధ్యాయము 4వ వచనం.
చదవండి త్వరగా. పాపము చేయు ప్రతివాడును పాపము చేయు ప్రతివాడును ఆజ్ఞను అతిక్రమించును. ఆజ్ఞను అతిక్రమించును. ఆజ్ఞ అతిక్రమమే ఆజ్ఞ అతిక్రమమే పాపము. పాపం. పాపం చేసే ప్రతివాడు ఏదో ఒక ఆజ్ఞను అతిక్రమిస్తాడు. ఆ ఆజ్ఞ అతిక్రమమే ఏమవుతుందంట? పాపం. ఆజ్ఞ అతిక్రమమే ఏమవుతుంది? పాపం. ఇప్పుడు ఆదాము ఆజ్ఞను అతిక్రమించాడంట. ఆజ్ఞను అతిక్రమించినందువలన ఆదాము పాపం చేశాడంట. పాపానికి దేవుడిచ్చేటువంటి శిక్ష ఏంటి? మరణము. పాపానికి దేవుడిచ్చే శిక్ష ఏంటి? మరణం. ఈ మరణం ఆదాముకి జీవితంలో ఎలా ప్రవేశించిందో, ఆదాము ఆ మరణాన్ని ఇందాక పాపమును ఎలాగైతే వారసత్వంగా ఇచ్చాడో అలాగే మరణాన్ని కూడా అందరికీ వారసత్వంగా ఆదాము ఇచ్చేసి, అందుకనే ఆదాము ద్వారా ఎంతమంది మనుషులు పుట్టారో వారందరూ కూడా మరణము పొందినటువంటి వారై ఉన్నారు. ప్రియమైనటువంటి వారులారా, ఏదైనా ఒక ఆజ్ఞ దేవుడిస్తే అది శాశ్వత కాలము ఉంటుంది. హల్లెలూయా. నువ్వు దాన్ని తిరుదినమని నిశ్చయంగా చేస్తావు అని దేవుడు చెప్పినప్పుడు అది ఖచ్చితంగా జరిగి తీరాల్సిందే. ఎందుకంటే దేవుని మాట అబద్ధము కావడానికి వీల్లేదు. మరి ఎలా మనిషి ఈ మరణము నుంచి, ఈ పాపము నుంచి, మన యొక్క బానిసత్వపు బ్రతుకు నుంచి విడుదల పొంది మరలా ఏదైనా తోటలోకి వెళ్ళి దేవునితో పాటు సహవాసం చేస్తూ దేవునితో పాటు కలిసి దేవుడిచ్చే ఆశీర్వాద జీవ ఫలములను భుజించేది ఎలా? ఒకే ఒక మార్గం, రెండు పనులు. ఒక మార్గము, రెండు పనులు. అదేంటంటే ఆజ్ఞని ఎవరు తయారు చేశాడో ఆజ్ఞను తయారు చేసిన వాని మరణము తథ్యము. నేను పెట్టే రూల్ ఎప్పుడు దాకా ఉంటుంది? ఈ రూల్ అంటే నేను అధికారిగా ఉన్నంతసేపు ఈ రూల్ కంటిన్యూ అవుతుంది. ఎందుకంటే ఆజ్ఞాపించింది ఎవరంట? నేను. ఈ ఆజ్ఞ పోవాలి అంటే ఒకటి, ఆజ్ఞ పెట్టిన నేను చచ్చిపోవాలి. ఇదొక్కటే మార్గం. మీకు ఇంకొంచెం డీటెయిల్డ్గా అర్థం కావడానికి చెప్తా. దానియేలుని సింహాల బోన్లో వేశారు. రాజుగారికి తెలియదు దానియేలునే వేయబోతున్నారనే విషయం. చాలా ప్లాన్ చేసి రాజుగారికి విషయం ఎవరనే చెప్పకుండా చాలా రహస్యంగా సింహాల బొరలో వేశారు. రాజుగారు దానియేలునే సింహాల బొరలో వేస్తున్నారని తెలుసుకున్నప్పుడు చాలా ట్రై చేశాడు ఆ రోజు విడిపించడానికి. అక్కడ ఉన్నటువంటి అధికారులందరూ ఏమన్నారో తెలుసా? రాజా, ఒక్కసారి చట్టం అయిన తర్వాత దాన్ని ఇంకా మార్చకూడదు. నీకు తెలుసా? ఎప్పుడు దాకా తెలుసా? నువ్వు చచ్చిన దాకా ఆ చట్టం మారదు. దానియేలు బ్రతకాలంటే నువ్వు చావాలి. ఇది కండిషన్. హల్లెలూయా. ఎందుకు రాజుగారు ఇంత ఈజీగా వదిలేసుకున్నాడు దానియేలుని అంటే, ఆయనే ఈజీగా వదిలేసుకోవాలా. చట్టం చేసినటువంటి వాడు మరణిస్తేనే చట్టం రద్దు అవుతుంది. ఇప్పుడు చట్టం చేసింది ఎవరంట? దేవుడు. హల్లెలూయా. ఇప్పుడు దేవుడు మరణించడం సాధ్యమవుతుందా అంటే సాధ్యం కాదు. ఎందుకంటే ఆయనే ఆదియు అంతము అయి ఉన్నటువంటి దేవుడు, ఆల్ఫయు ఒమేగయు అయి ఉన్నటువంటి దేవుడు. ఇదిగో ఈ భూలోకములో పుట్టినటువంటి ప్రతి మానవుడు అంతమైపోయేంత వరకు జీవిస్తూ ఉండేటువంటి దేవుడు. అందుకని ఆజ్ఞను సృష్టించినటువంటి వారి యొక్క మరణ శాసనం, లేకపోతే మరణ శాసనాన్ని రాసినటువంటి వారి యొక్క మరణం సంభవించినప్పుడు మాత్రమే శాప విమోచనం కలుగుతుంది. అందుకని దేవుడు ఆ రోజును స్టార్ట్ చేశాడు. మరణం చాలా పవర్ఫుల్. ఎందుకంటే దేవుడు దానికి ఆజ్ఞ ఇచ్చాడు. ఆ మరణాన్ని తప్పించడానికి ఆజ్ఞ ఇచ్చిన దేవుడు మరణిస్తేనే కానీ
ఆ ఆజ్ఞ రద్దయ్యే అవకాశము లేదు. అందుకని 15వ వచనంలో ఇలా అన్నాడు, మరియు నీకును స్త్రీకి నీ సంతానమునకును ఆమె సంతానమునకును వైరము కలుగజేసేదను, అది నిన్ను తల మీద కొట్టును, నీవు దానిని మడిమ మీద కొట్టును. దేవుడే చెప్తున్నాడు. శాప విమోచనం ఉంది. ఎలా అంటే ఈ పాపమునకు మూల కారకుడైనటువంటి సర్పం అపవాది. అదే కదా చెప్తున్నాడు. ఎవరితో మాట్లాడుతున్నాడు ఆయన? సర్పముతో మాట్లాడుతూ ఉన్నాడు. 14వ వచనం నుంచి చదివితే మీకు అర్థమవుతుంది. సర్పముతో నీవు దీనిని చేసినందున పశువులన్నిటిలోనూ భూజంతువులన్నిటిలోనూ నీవు శపించబడిన దానివై కడుపుతో పాకుతూ నీవు బతుకు దినములన్నీ మన్ను తింటావు. మరియు ఇప్పుడు చెప్తున్నాడు, నీకును ఎవరికి? స్త్రీకిని నీ సంతానమునకును ఆమె సంతానమునకును వైరము కలుగజేసేదను. ఇప్పుడు చెప్తున్నాడు ఉంది శాప విమోచనం. ఎలా అంటే ఆదాముతో చెప్తూ ఉన్నాడు, సర్పంతో అంటూ ఉన్నాడు, నువ్వు స్త్రీ యొక్క సంతానమును మడి మీద కొడతావు, స్త్రీ సంతానము నిన్నేం చేస్తుంది? తల మీద కొడుతుంది. అలా జరిగినప్పుడు మనిషికి శాప విమోచనం కలుగుతుంది. తల మడిమ ఏంటి గొడవ అనేది మీ ఆలోచన. పైన శరీరాన్ని ఏమో శపించాడు దేవుడు. ఎప్పటిదాకా కాళ్ళు ఉన్న సర్పం నేలతో పాకుతూ తింటది అని చెప్పాడు, అయిపోయింది. ఇప్పుడు లోపల ఉన్నటువంటి అపవాదికి చెప్తూ ఉన్నాడు, నువ్వు ఎవరిని మోసపుచ్చావో తెలుసా? స్త్రీని మోసపుచ్చి లోపరుచుకున్నావు కదా, ఇప్పుడు ఆ స్త్రీకి పుట్టబోయేటువంటి సంతానమే నిన్ను చంపుతాడు. హల్లెలూయా. శాప విమోచనం ఉంది. ఎలా అంటే స్త్రీకి పుట్టబోతున్నటువంటి సంతానమే నిన్ను చంపుతాడు. ఇదే శాప విమోచనం. ప్రియమైనటువంటి వాళ్ళారా, దేవుడు చాలా జాగ్రత్తగా తన ప్లాన్ ని కంటిన్యూ చేస్తూ ఉన్నాడు. ఈ విషయం ఇద్దరికి చెప్పాడు, సర్పానికి చెప్పాడు, స్త్రీకి చెప్పాడు. ఇందులో ఆదాముకి ఏమీ సంబంధం లేదు. చూసారా, ఆదాముకి ఏమీ సంబంధం. ఎందుకంటే ఆదాము స్త్రీ ప్రేరేపించగా దాన్ని ఏం చేశాడంటే తీసుకొని తిన్నాడు. సర్పములోనికి అపవాది ప్రవేశించింది, అపవాది స్త్రీని మోసపుచ్చింది. స్త్రీ ఆదాముల మధ్యలోనే ఈ వివాదం జరగాలి, స్త్రీ సర్పం మధ్యలోనే ఈ వివాదం ముగిసిపోవాలి. ఆదాము దాకా అది రాకూడదు. ఇప్పుడు ఆ స్త్రీ గర్భములో నుంచి పుట్టినటువంటి ఇంకొకడు వచ్చినప్పుడు ఆదాము చేసినటువంటి ప్రతి పాపమునకు ఏమవుతుందంట? పరిష్కారము లభిస్తుంది. అందుకనే యేసుక్రీస్తు కన్యక మరియ గర్భమందు జన్మించాడు. యేసుక్రీస్తు ఎవరి గర్భంలో జన్మించాడంట? కన్య మరియ గర్భంలో జన్మించాడు. మత్తయి సువార్తలో యేసుక్రీస్తు వంశావళి అని ఉంటుంది. ఒక్క నిమిషం ఆగండి, చెప్తా. అక్కడ అబ్రహాము కుమారుడు దావీదు కుమారుడైన యేసుక్రీస్తు వంశావళి అని ఉంటుంది. లిస్ట్ అంతా చదువుకుంటా వెళ్తే దావీదు యొక్క కుమారుడు వంశావళి అలా కంటిన్యూ అయితే లాస్ట్కి ఎక్కడికి వస్తుందంటే యోసేపు దగ్గరికి వచ్చి ఆగుతాడు. వాక్యంలో ఏమని రాశారంటే, యోసేపు పరిశుద్ధాత్మ వలన మరియమ్మ గర్భవతి అయినందున ఆమె ప్రసవ దినము వరకు ఆమెను ముట్టకుండెను అని రాశాడు. అప్పుడు యేసుక్రీస్తు ఆ వంశానికి చెందినవాడు అవుతాడా? కాదు. ఎలా అవుతాడు? యోసేపు దావీదు వంశంలో, కానీ మరియమ్మ పరిశుద్ధాత్మ వలన గర్భవతి అయింది కాబట్టి యోసేపుకి యేసుక్రీస్తుకి సంబంధము లేదు. ఏందా చెప్పారు? ఆదాములో ఉన్నటువంటి ఆది పాపం మనుషులందరిలోకి ఎంటర్ అవడం స్టార్ట్ అయింది, అవునా? ఇప్పుడు ఆదాము దగ్గర నుంచి వంశావళిని అలా కంటిన్యూ చేసుకుంటూ వస్తే
యోసేపు దగ్గర ఆగిపోయింది. ఆదాముతో వస్తున్నటువంటి పాపము యోసేపు దగ్గర ఆగి కట్ అయిపోయింది. ఎందుకంటే మరియమ్మ గర్భములో ఉన్నటువంటిది ఆదాము వంశావళి పాప స్వభావమును పంచుకొని పుడుతున్నటువంటి వాడు కాదు, దైవ స్వభావమును పంచుకొని పుడుతున్నటువంటి వాడు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ఆ దైవ స్వభావమును పంచుకొని పరిశుద్ధాత్మ వలన ఆవిడ గర్భవతి అయింది కనుక ఆ గర్భములో ఉండబడినటువంటి పరిశుద్ధాత్మ యేసుక్రీస్తు రూపములో ఎదుగుతూ మరియ ద్వారా ఈ లోకములోనికి జన్మించాడు. స్త్రీ గర్భములో జన్మిస్తూ ఉన్నాడు. స్త్రీ గర్భంలో జన్మిస్తూ ఉన్నాడు. ఆదాముకి సంబంధం లేదు. ఆదాము రిలేషన్షిప్ తెగిపోయింది. అందుకని యేసుక్రీస్తులోనికి పాపం ప్రవేశించడానికి అవకాశము లేదు. పాపరహితుడిగా ఈ లోకంలోనికి పుట్టాడు. ఆదాము ద్వారా పుట్టినటువంటి ప్రతి మానవులోనికి ప్రవేశించిన పాపము ఇదిగో ఆ యోసేపు దగ్గర నిలబడిపోయింది. పాపము విస్తరించకుండా ఆగిపోయింది. ఆదాము ద్వారా వచ్చినటువంటి పాపమును ఆపడానికి దేవుడు స్త్రీ గర్భములో ఒకరిని ఉద్భవింపజేశాడు. ఆయన ప్రభు అయినటువంటి యేసుక్రీస్తు. ప్రభు అయినటువంటి యేసుక్రీస్తు లోపల పరిశుద్ధమైనటువంటి ఆత్మ ఉన్నది. అందుకని యేసుక్రీస్తుకు మరొక పేరు పెట్టారు. ఏమని పేరు పెట్టారంటే రెండవ ఆదాము అని పేరు పెట్టారు. ఏం పేరు అంటే రెండవ ఆదాము. మొదటి ఆదాము పాపం చేశాడు. రెండవ ఆదాము పాపము చేయకుండా బ్రతికాడు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. పాపము చేయకుండా 33.5 సంవత్సరాలు పరిశుద్ధమైనటువంటి జీవితాన్ని లోకంలో జీవించి పాపరహితుడిగా నిలబడి తన చుట్టూ ఉండబడినటువంటి ప్రజలందరినీ అడిగాడు, నాలో పాపం ఉందని మీలో ఎవరైనా చూపించగలరా అని అడిగాడు. సమాధానం లేదు ఎవరి దగ్గర. అయినా సరే నీతిమంతుడిగా ఉన్నటువంటి ఆయనని మరణమునకు అప్పగించు. ఎందుకంటే ఎవరైతే మరణ శాసనాన్ని రాశారో, మరణ శాసనం రాసిన వాడు చనిపోతే ఆ మరణ శాసనం ఏమైపోతుందంట? రద్దయిపోతుంది. దేవుని కుమారుడుగా ఈ లోకానికి వచ్చినటువంటి యేసుక్రీస్తు, మనుషుల పాపములను క్షమించడానికి వచ్చినటువంటి యేసుక్రీస్తు, పాపము చేయకుండా బ్రతుకుతున్నటువంటి యేసుక్రీస్తు. అందుకనే ఎందుకు అక్కడ ఆ పక్షవాయువు కలిగిన వాడి దగ్గరికి వెళ్ళి మనుష్య కుమారుడికి ఈ లోకములో పాపములను క్షమించడానికి అధికారం ఉంది అని చెప్పాడంటే, నేను వచ్చిన కారణమే ఏంటంటే పాపము లేకుండా పుట్టాను, పాపము లేకుండా బ్రతుకుతూ ఉన్నాను, నేను పాపమే చేయలేదు కాబట్టి పాపమును క్షమించేటువంటి అధికారం నాకు ఉంది. అందుకనే ఆయన తాను ప్రకటించుకున్నాడు. శిలువ మీద మరణించాడు. పాపము చేయకపోయినా కూడా మరణించాడు. మరణం చాలా భయంకరమైనటువంటి వేదన. ఈ మరణ వేదనని యేసు తను భరించి, ఇదిగో దేవాతి దేవుడు మరణిస్తేనే కానీ దైవాజ్ఞ రద్దు కాదని గుర్తెరిగి దేవాతి దేవుడు మనుష్య ఆకారంలో ఈ లోకానికి వచ్చి తన యొక్క మరణ శాసనమును తానే రాసుకొని మరణ శాసనములో తను మరణిస్తూ తన మరణం వల్ల అనేక మందికి జీవాన్ని అనుగ్రహించాడు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. నేను ముందే చెప్పాను, దేవుడు చాలా అడ్జస్ట్మెంట్స్ చేయాల్సి వచ్చింది. మనము సారీ అంటే ఓకే అని చెప్పడానికి. చిన్న కుమారుడు ఏం చేశాడు? తండ్రి దగ్గరికి వెళ్ళిపోయి, నాయనా నీకు నేను విరోధంగా పాపము చేశాను, నన్ను క్షమించు అన్నాడు. తండ్రి వెంటనే ఏమన్నాడు? ఓకే పర్లేదు, నువ్వు ఇంట్లోకి వచ్చి అని అన్నాడు. ఇంట్లోకి రావాలంటే తండ్రికి ముందు లోపలికి పిలిచేటువంటి అధికారము కావాలి. ఆ అధికారం ఎవరి దగ్గర నుంచి పర్మిషన్ తీసుకోవాలా? కుమారుడి దగ్గర నుంచి పర్మిషన్ తీసుకోవాలి. నేను అదే చెప్పాను పోయిన వారంలో. కుమారుడి దగ్గర నుంచి పర్మిషన్ ఎలా లభిస్తుంది? ఎందుకు తండ్రి కుమారుడి దగ్గర నుంచే పర్మిషన్ తీసుకోవాలా అంటే, మరణ శాసనాన్ని రద్దు చేయడానికి మరణించింది ఎవరంట? కుమారుడు. హల్లెలూయా. మరణ శాసనాన్ని రద్దు చేయడానికి మరణించింది కుమారుడు కాబట్టి ఆ లోపలికి రావాలంటే పర్మిషన్ ఎవరు ఇవ్వాలంట? కుమారుడు ఇవ్వాలి. కానీ తండ్రికి కుమారుడి మీద చాలా నమ్మకం. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా.
ఎంత నమ్మకం అంటే నా కుమారుడు నేను చెప్పినటువంటి ఏ మాటను మీరి ప్రవర్తించు. అందుకని యేసయ్య అన్నాడు, నేను నా తండ్రికి లోబడిన ప్రకారం మీరు నాకు లోబడి ఉండండి అని అంటాడు. మీరు నాకు లోబడితే మీరు ఆశీర్వదించబడతారు. నా తండ్రి చిత్తాన్ని నేను నెరవేరుస్తున్నాను నా తండ్రికి లోబడి. మీరు నాకు లోబడితే నా చిత్తమును నెరవేర్చిన వాళ్ళు అవుతారు. నేను నా తండ్రి చిత్తాన్ని నెరవేర్చాను కాబట్టి ఆయన నన్ను ఆశీర్వదిస్తున్నాడు. మీరు నాకు లోబడితే నేను కూడా మిమ్మల్ని ఆశీర్వదిస్తాను. ఇదిగో నేను నా తండ్రి చిత్తమునకు లోబడ్డాను కాబట్టి అనేకుల్ని రక్షణలోనికి నడిపించాను. మీరు కూడా నాకు లోబడితే అనేకులను రక్షణలోనికి నడిపించే అవకాశం మీకు దొరుకుతుంది. యేసుక్రీస్తు శిలువ యాగంలో మరణించి ఆ మరణం ద్వారా మానవాళికి శాప విమోచనాన్ని కలిగించాడు. దేవుడు ఆయన దగ్గరికి వెళ్ళి మోకాళ్ళొంగి నా పాపం ఇది ప్రభువా నన్ను క్షమించు అంటే వెంటనే ఓకే అని చెప్పేయాలి అని అనుకుంటూ ఉన్నాడు, చెప్తూ ఉన్నాడు. కనుకనే మనం ఇక్కడ ఉన్నాం. ఆయన వెంటనే ఓకే చెప్పేయడానికి ఆయన చేయవలసినటువంటి మొట్టమొదటి అడ్జస్ట్మెంట్ తను రాసిన ధర్మశాస్త్రాన్ని రద్దు చేయడానికి తానే బలిగా రావడము. హల్లెలూయా. పునరుద్ధరణ ఈజీ కాదు. చూస్తున్న వాళ్ళకి పునరుద్ధరణ ఈజీ. ఏముంది, మనం మళ్ళీ దేవుడి కాడికి వెళ్ళిపోతే దేవుడు క్షమించేస్తాడు, ఇది మనం అనుకుంటాం. క్షమించడానికి ఎన్ని రూల్స్ ఉన్నాయో తెలుసా? ఎంతమందికి సమాధానం చెప్పాలో తెలుసా? దేవుడు తనకు తానే సమాధానం చెప్పుకోవాలి. ప్రజలందరి ఎదుట దేవుడు నీతిమంతుడుగా, యథార్థవంతుడుగా, న్యాయవంతుడుగా బ్రతుకుతూనే ఉండాలి. ఆ యథార్థతకు ఏమాత్రమో భంగం కలగకూడదు. అందుకనే తను ఇచ్చినటువంటి ఆజ్ఞను తానే శిరస వహించి తను మరణించి తను రాసిన మరణ శాసనాన్ని తన మరణం ద్వారా తాను రద్దు చేశాడు. అందుకనే మరణ శాసనం రద్దయిపోయింది కనుక భూలోకములో ఉన్నటువంటి మానవులందరూ తమ పాపముల నుంచి విడిపించబడ్డానికి, చచ్చిపోకుండానే, ఆత్మ మరణం పొందకుండానే పాపము నుంచి విడిపించడానికి అవకాశము కలిగింది. ఒకే ఒక కండిషన్. చదువుదాం. యోహాను సువార్త 3వ అధ్యాయము 16వ వచనం. దేవుడు లోకం కాదు, దేవుడు లోకమును ఎంతో ప్రేమించెను కాగా ఆయన ఒకే ఒక కండిషన్. ఏంటది అంటే ఆయన తన అద్వితీయ కుమారునిగా. అద్వితీయం అంటే ఏంటి? ఎన్నిసార్లు కంటది కూడా చాలా వాక్యం. ఇప్పుడు చెప్పండి, అద్వితీయ కుమారుడు అంటే తిరిగా కదా. మనకి ఇంగ్లీష్ కావాలా? ఓన్లీ బిగాటన్ సన్. ఇప్పుడు చెప్పండి. వెరీ గుడ్. ఒక్కగానొక్క కొడుకు. హల్లెలూయా. ఇప్పుడు దేవుడు చెప్తున్నాడు, ద్వితీయం లేదు, రెండో వాడు లేడు. నేను ఇంకొకటి దేవుడి కొడుకుని చెప్పుకునే దానికి అవకాశమా లేదు. ఒకే ఒక్క కుమారుడు, ఒకే ఒక్క మరణము, ఒకే ఒక్క ధర్మశాస్త్రము ఒక్కసారి రద్దు చేయబడింది. అది ఎవరి ద్వారా రద్దు చేయబడింది అంటే దేవుని కుమారుడైన, ఏకైక కుమారుడైన యేసుక్రీస్తు వలన మాత్రమే రద్దు చేయబడింది. కాబట్టి దేవుడు అంటున్నాడు, నేను మిమ్మల్ని అందరినీ ఎంతో ప్రేమిస్తూ ఉన్నాను. మీరందరూ మరలా నా యొక్క ఏదేను వనములోనికి వచ్చి, పరిశుద్ధ ఆలయములోనికి వచ్చి, దేవుని సన్నిధిలోనికి వచ్చి జీవవృక్ష ఫలములను, దేవుని తోటలో ఉండేటువంటి ఆశీర్వాదములను అనుభవించడానికి మిమ్మల్ని అందరినీ పిలుస్తూ ఉన్నాను. అయితే ఒకే ఒక కండిషన్. ఏంటంటే ఆ కండిషన్, తన అద్వితీయ కుమారునిగా పుట్టిన వాని యందు ఏం చేయాలంట? విశ్వాసం. నీ మరణ శాసనం రద్దయిపోవడానికి నా కుమారుడు యాగం చేశాడు, దాన్ని నువ్వు నమ్మితే. ఎందుకంటే నా తోట ఉందే, ఏదైనా వనము, పరలోక రాజ్యం ఉందే, ఇదంతా నా కుమారుడు, నాది కాదు. నా కుమారునికి నేను స్వాస్థ్యంగా ఇచ్చాను. నువ్వు లోపలికి రావాలంటే నా కుమారుడి మీద నమ్మకం పెట్టుకుంటే, ఆయన పర్మిషన్ ఇస్తే నువ్వు రావచ్చు లోపలికి. హల్లెలూయా. నా కుమారుడి యందు విశ్వాసం ఉంచితే నువ్వు లోపలికి రావచ్చు.
నాకున్నది ఒకడే కుమారుడు. ఆ ఒకే ఒక్క కుమారుని యందు నీకు నమ్మకం ఉంటే, నా కుమారుడు క్షమించగలిగినటువంటి ప్రేమ కలిగిన వాడు, క్షమించడానికి అధికారం కలిగినటువంటి వాడు, నేను ఎంతగా మీరు ఇక్కడ ఉండాలని కోరుకుంటున్నాడో నా కుమారుడు కూడా మీరు ఇక్కడ ఉండాలని మీకోసం ప్రాణ త్యాగాన్ని, శిలువ యాగాన్ని చేసినటువంటి వాడు. ఆయన అంగీకరిస్తే నువ్వు పునరుద్ధరించబడతావు. నీవు నా తట్టుకు తిరిగిన ఎడల. ఎంటెంటో వెళ్ళిపోయావు కదా ఇన్ని రోజులు. ఇప్పుడు నీ పాపము నుంచి విడిపించడానికి నేను ఒక యాగం చేశాను. పరలోక రాజ్యానికి రావాలనేటువంటి ఆశ నీలో ఏ కోశాన ఉన్నా కూడా నా కుమారుణ్ణి ఆయన వైపు తిరిగి ఆయన్ని ప్రభువుగా ఒప్పుకొని ఆయన ఇంట్లో నన్ను ఉండడానికి పర్మిషన్ ఇవ్వు అని నువ్వు అడిగితే ఆయన పర్మిషన్ ఇస్తే నువ్వు వచ్చి లోపల ఉండొచ్చు. హల్లెలూయా. పునరుద్ధరణ ఒక యాగం. ఊరికే మనం వెళ్ళిపోయి సారీ అని చెప్పేస్తే క్షమించేసి లోపలికి వచ్చేయడం అంత ఈజీగా, దేవుడు ఈజీగా చెప్పినట్టుగా మనకు కనబడుతుంది. కానీ ఆ ఈజీగా చెప్పడానికి చేయాల్సినటువంటి గొప్ప యాగం ఉంటుంది. నంబర్ 1, మొట్టమొదటి మనం చూసాం, దేవుడు రాసిన మరణ శాసనాన్ని దేవుడే రద్దుపరిచినప్పుడు మాత్రమే పునరుద్ధరణ సాధ్యమవుతుంది. రోమపత్రికలో మాట, మరణ శాసనము రాసినటువంటి వాని యొక్క మరణముతోనే ధర్మశాస్త్రము రద్దవుతుంది అంటాడు. ఇంక వేరే విధంగా రద్దవడానికి అవకాశము లేదు. ప్రియమైన దేవుడే మన కొరకు భూలోకానికి వచ్చి తను రాసిన మరణ శాసనాన్ని తానే రద్దు చేసుకున్నాడు. అలా రద్దు చేయాలంటే తను మరణించాలి. ఆయన మరణించడానికి ప్రిపేర్ అయిపోయి వచ్చేసాడు. ఈ అపవాది ఏమనుకుంటున్నాడో తెలుసా? ఇంతకాలం దేవుని కుమారుడు వస్తాడంట, స్త్రీకి పుట్టిన కుమారుడు వస్తాడంట, ఆ స్త్రీకి పుట్టిన కుమారుడు నన్ను చంపేస్తాడు. ఏమనుకుంటున్నాడు? నన్ను చంపేస్తాడు, నా తల మీద కొట్టి నన్ను చంపేస్తాడు అని అనుకుంటూ ఉన్నాడు. ప్రియమైనటువంటి వారులారా, ఆయన తల మీద కొట్టి ఆయనను చంపేయడం కాదు. ఇదిగో తనంతడు తానే తను వేసుకున్నటువంటి ధర్మశాస్త్రమును రద్దు చేయడానికి తనే మరణించి పాపానికి ఉన్నటువంటి బలమైనటువంటి ధర్మశాస్త్రమును రద్దు చేశాడు. హల్లెలూయా. పాపానికి ఉన్నటువంటి బలం ఏంటంట? ధర్మశాస్త్రమే. పాముకి బలం ఏంటి? తలలో ఉన్నటువంటి విషమే. తేలికి బలం ఎక్కడ? కొట్టులో ఉన్నటువంటి విషమే. ఇదిగో ఆ విషమును తొలగించడానికి పాపానికి ఉన్నటువంటి బలమైనటువంటి ధర్మశాస్త్రమును రద్దు చేసేయాలని నిర్ణయించుకొని రద్దు చేయడానికి దేవుడే మానవుడిగా ఈ లోకానికి వచ్చి తాను మరణం పొంది తను రాసిన మరణ శాసనాన్ని రద్దు చేశాడు. అందుకని క్షమించేటువంటి అధికారమును పొందాడు. పునరుద్ధరణ సాధ్యమైంది. హల్లెలూయా. క్షమించడం అంత సులభంగా. ఒక మనిషిని క్షమించాలంటే బాధపడినటువంటి వాడు ఎంతో ఓదార్పు పొందితేనే కానీ అది వీలుగా. తనలో వచ్చింది ప్రార్థన చేసుకున్నాం. ప్రార్థన. ప్రియమైన సహోదరి, సహోదరు, ఈ సమయంలో మీ ఎదుట ఒక మాటను పెడుతూ ఉన్నాను. ఇప్పటిదాకా నీకు నేను చెప్పినటువంటి మాటలు అర్థమయ్యాయో లేదో నాకు తెలియదు, కానీ నీ ఎదుట నేను ఒక మాటను ఇప్పుడు చెప్తూ ఉన్నాను. నిన్నెవరైనా బాధ పెట్టినప్పుడు, నీ గురించి ఎక్కడో బయట చెడ్డగా మాట్లాడినప్పుడు, నీ ప్రాణ స్నేహితులే లేకపోతే నీ కుమారులే, నీ కుమార్తెలే నీ గురించి బయటికి వెళ్ళి దుర్మార్గంగా మాట్లాడినప్పుడు ఎంత బాధపడతావు, ఎంత వేదన చెందుతావు, ఎంతగా కన్నీరు విడుస్తావు. అయ్యో, ఇట్లాంటి కొడుకు నాకు పుట్టకుండా ఉంటే బాగుండేది కదా, ఇట్లాంటి కూతురు నాకు పుట్టకుండా ఉంటే బాగుండేది కదా అని ఆలోచిస్తావు కదా. ఇలా ఆలోచిస్తేనే కదా నీ కుమారుడి మీద నీకు ద్వేషమో కోపమో కలుగుతుంది. క్షమించరానటువంటి నేరం చేసినటువంటి పరిస్థితుల్లో వాళ్ళను చూస్తేనే
నాకు అసహ్యం వేస్తుంది అనేటువంటి పరిస్థితులు నీ జీవితంలో ఎంతో మందిని చూసినప్పుడు కలుగుతూ ఉన్నాయి కదా. అలాంటి వాడు నీ కళ్ళెదురుగా వచ్చి క్షమించు అంటే నీకు ఎలా ఉంటుంది? నా వల్లగా నువ్వు నాకు చేసినటువంటి ద్రోహం నేను మర్చిపో. నువ్వు నాకు చేసినటువంటి ద్రోహం యొక్క గాయము నా గుండెల్లో ఇంకా మండుతూనే ఉంది. నువ్వు నాకు చేసినటువంటి ఆ ద్రోహం యొక్క ప్రతీకారము ఇంకా నేను తీర్చుకోవాలని అనుకుంటూ ఉన్నాను. గుండెల్లో మంట అలాగే ఉండగా, ప్రతీకార ఏచ్ఛ రగులుతూ ఉండగా, ఎదురుగా ఉన్నటువంటి వాడు క్షమించు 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 అని వస్తూ ఉంటే, మన చేతిలో కర్ర ఉంటే కర్ర, ఇదిగో కత్తి ఉంటే కత్తి, ఇదిగో మన చెయ్యి ఉంటే చెయ్య, దేన్ని ఉంటే దానితో పట్టుకొని అవతలి వాడిని నశింపజేయాలనుకుంటున్నటువంటి ఆవేశం నీలో రగులుతూ ఉండగా, నీకొక్కడికి మాత్రమే క్షమించగలిగే అధికారం ఉన్నదని జ్ఞాపకం చేసుకున్నప్పుడు, అయ్యో ఈ కోపం, ఈ ఆవేశం నాలో చచ్చిపోతే కానీ నేను వాడిని క్షమించలేను అనిపిస్తుంది కదా. ఈ కోపం ఆవేశం నాలో చావాలి. ప్రియమైన సహోదరుడా, ఆ కోపం ఆవేశం చావాలంటే నిన్ను నువ్వు చంపుకుంటేనే కానీ వాడిని క్షమించలేవు. యేసయ్య తాను చంపుకున్నాడు నిన్ను నన్ను క్షమించడానికి. తనలో ఉండబడినటువంటి పరిశుద్ధత పాపమును చూసి కేకలు వేస్తుంది, రంకెలు వేస్తుంది, చంపేయమని. కానీ నేను ఇలాగే కోప్పడితే వాడు ఎలా నాతో మరలా సమాధానపడి కౌగిలించుకునేది? నేను వాడి దగ్గర తీసుకోవాలి, కౌగిలించాలి, ప్రేమించాలి, నాతో మరలా వాడు సహవాసం చేయాలి. ఇది దేవుని ప్రణాళిక, దేవుని సంకల్పం. నీ ఎడల దేవుని సంకల్పం. ఎన్నిసార్లు పాపం చేసినా క్షమించగలుగుతూ ఉన్నాడంటే కారణం తాను చంపుకున్నాడు కనుక. తనలో కోపం చచ్చిపోయింది, క్రోధం చచ్చిపోయింది, ప్రేమ మిగిలింది. ఆ ప్రేమ క్షమించమని నువ్వు ఆయన దగ్గరికి వచ్చినప్పుడు ఓకే రమ్మని చేతులు చాపుతున్నటువంటి ఆ ప్రేమని, స్వీకరించి నిన్ను క్షమించడానికి తాను చంపుకున్నాడనే విషయాన్ని జ్ఞాపకం పెట్టుకుంటే ఇంకోసారి ద్రోహం చేస్తావా? ఎదుటి వాడు నిన్ను క్షమించడానికి చేసేటువంటి త్యాగం జ్ఞాపకం వస్తే, నువ్వు నిజంగా అర్థం చేసుకుంటే ఇంకొకసారి ద్రోహం చేస్తావా? చేయవు కదా. మరి నీ పాపాన్ని కూడా దేవుడు అలాగే క్షమించాడు. రక్షణ విలువ నీకు అర్థమైతే, నిన్ను క్షమించడానికి దేవుడు ఏం చేశాడో నువ్వు తెలుసుకుంటే వదిలిపెడతావా? మరలా యేసయ్యకు ద్రోహం చేయగలవా? చేయలేవు. ఇంకా చేస్తున్నావంటే యేసయ్య యొక్క శిలువ త్యాగం విలువ నీకు అర్థం కాలేదేమో. ఈరోజు యేసయ్య నీతో అదే మాట్లాడుతున్నాడు. క్షమించాను అనడం సులభం కాదమ్మా. నేను చాలా వర్కౌట్ చేయాలని కాదు. నువ్వు తెలుసుకో, నేను నీ కోసం ఎంత యాగం చేస్తున్నాను. అప్పుడు నువ్వు నా దగ్గర నుంచి దూరం అయిపోవాలన్న ఆలోచన రాదు. పొరపాటున పాపం చేస్తాంలే అనేటువంటి ఆలోచన తలపు నీ మైండ్లో పుట్టడానికి అవకాశమే ఇవ్వదు. ప్రార్థన చేసుకుని, దేవా నా జీవితంలో ఈ పాపమును తీసి ప్రభు, ఇదిగో మరలా పాపం వైపునకు నడిపిస్తున్నటువంటి నా ఆవేశమును తొలగించు ప్రభు. ప్రార్థన చేసుకున్నా.